이렇게 해서 얘를 9 가고. 자 됐어. 우선순위 일단 9. 자 9로 해주고, 요 위쪽은 이렇게 가고 밑에 쪽은 여기로. 자 이렇게 해서 전력 9. 자 우선순위 9 요렇게 가지고요. 그 다음에 이제 문제가 요쪽 전기를 가는 건데, 요 밑에 전기는 얘가 안 닿기 때문에 여기에 전기를 못 갈잖아? 밑으로 해서 갈까? 아 여기가 딱 있네. 여기만 개발자를 여기만 깔게요. 여기 지금 너무 자리가 안 좋아서 여기만 깔게요. 딱 여기만 여기 이렇게 놔주고. 됐어요. 개발자 끌게요. 끄고 얘를 이제 전기를 여기 이렇게, 여기 가려면 이거 막 물 푸고 이래야 돼서 너무 복잡해서 요거만. 자 요렇게 해서 요렇게 갑시다. 요렇게 해서 이쪽으로 가요. 얘를 요쪽 전기를 요걸로. 자 그리고 얘는 지워줘. 이제 얘를 지워주고. 됐어. 그리고 자 이게 하나만 더 요게 있으면 좋을 것 같은데, 여기 이제 점액팩이 있냐? 있네. 자 이렇게 해주고, 여기 전기는 꺼줍니다. 이거 비활성화, 이거 비활성화 해줘요. 자 그리고 일단 전기를 연결을 하고, 우선순위. 자 여기를 9로 해서 여기 연결을 하고요. 그 다음에 이제 이 밑에 전기들 있죠. 여기 전기랑 여기 전기, 여기 전기에서 3개를 써야 되거든요. 전기를 총. 그러니까 결국에는 이 전력 분배기를 총 2개를 가야 된다는 소리입니다. 그러면은 여기를 지워주고 전력 분배기를 2개를 갈게요. 여기다가. 자 여기까지 지워주고 사다리 놓고 2개로 해서 가자. 여기도 가고요. 자 됐어. 일단 잠깐만요. 전기를 여길 끊어봐. 전선을. 됐어. 그냥 뭐 다 똑같네. 여기 잠깐만요. 여기를 전력 분배기 2개를 갈게요. 하나 둘 이렇게 가고, 망사 타일을 가고, 그리고 사다리를 간 다음에 전기를, 고전압 전선을 이렇게 이어주고 이렇게 이어주고요. 그 다음에 타일 가지고 이거 없애주고, 망사 여기 타일 가지고. 자 그 다음에 전기를 이제 얘가 여기로 씁니다. 얘를 이쪽으로 보내주고, 그리고 얘를 여기, 그리고 얘는 그대로 이렇게 해주고, 전선을 끊어주고, 우선순위를 여기를 9로 해서 여기를 빨리 끝내주죠. 자 이렇게 하면 딱입니다. 이렇게 하면은. 자 냉장 보관은 신경 안 써도 돼요. 냉장 보관도 일단 뭐 우리 지금 음식 안 해도 음식이 충분히 많아서 괜찮습니다. 자 이렇게 가주죠. 이렇게 가지고 지금 스트레스가 67%가 넘어요. 그래서 하나를 더 켜줍시다. 아 이거 지금 시설 활성화가 안 돼 있어서 그렇구나. 자 일단 빨리 여기를 만들어주면은 이제 스트레스 관리도 될 거예요. 자 여기 가지고 수동 에어락하고, 여기도 타일 가고. 자 요렇게 가주면 됩니다. 우선순위 여기까지 9로 됐어. 요렇게 지워줘요. 저 잠깐 화장실로 갔다 올게요.
뭔 소리야? 감사합니다. 구호콘 시청님 후원 감사합니다. 누가 또 대리 후원한 건가? 아니면 직접 주신 건가? 아무튼 고마워요. 자, 전기 일단 연결이 이제 다 됐습니다. 연결이 다 됐고, 여기도 이제 마무리가 됐고, 여기도 딱 마무리 됐고, 여기도 마무리 됐고, 여기가 잠깐만. 전기가 한 선이 남네? 여기 가도. 자, 이제 여기 없애줘요, 요거. 모두. 여기 철거해주고, 얘도 철거해줘요. 얘도 철거해주고, 여기 철거해줘. 자. 그 전선이 이제 딱 맞죠? 전기가. 얘도 딱 되고. 얘가 사실 좀 긴가민가한데 얘도 되는 것 같고요. 전기 유지 되는 것 같고. 얘도 전기가 유지가 되고요. 여기. 문제 여기 전기인데 여기 전기는 괜찮은 것 같아요. 여기도. 네. 여기도 석탄 여기 딱 하나 쓰죠? 석탄 우리 훌륭합니다. 좋아요. 자, 이제 석탄 쓰는 데는 이제 한 군데밖에 없기 때문에 가용 자원이 얼마 없어도 오래 쓸 거예요. 석탄 발전기 딱 한 개 돌리니까. 자, 이제 열이 여기까지 빠졌죠? 자, 이제 여기 균류도 이제 좀 있으면 죽을 거예요. 균도 죽을 거고, 여기 밑에까지 싹 다 파서 없애버리겠습니다. 훌륭하네요. 여기도 됐고, 여기도 이제 잠깐만, 여기로 파서 들어갔는데 이쪽으로 되잖아? 여기도 이제 균류 오염, 여기도 그냥 가서 파면 되니까 그러고 이제 면역에 뭔가 문제가 생기는 애들 별로 없는 것 같고, 오일도 지금 잘 나오죠? 여기 온도도 차갑죠? 보시면은. 예, 팔로우 고맙습니다. 보시면 여기도 온도 관리 잘 되고 있고요. 문제 이제 여기 다 떨어지면 그때부터 이제 좀 생각을 해봐야지. 그때부터는 여기 있는 원유를 퍼와야 되니까 여기까지 고민을 좀 해야죠. F5 눌렀다고? 자, 금방 오죠? 자, 금방 오죠, 그러면. 자, 이 우선순위 여기도 좀 높여주고, 얘들아. 여기도 좀 높여줘. 자, 그 이제 저쪽 파고, 얘는 제 생각에 한 3000까지도 안 넣어줘도 되고, 한 2500? 2500 넣어봅시다. 자, 2500 넣어볼게요. 2500 넣어도 줄어드나? 볼까요? 줄는 것 같지, 2500은. 어디가 최적일까? 2500 넣어도 어느 정도 유지되는 것 같아. 2500으로 일단 넣어볼게요. 자, 계속 이런 식으로 업앤다운 하면서 맞춰보죠. 요 양을. 딱 적당한 양을. 여기 이제 살짝 뜨겁다 그러는데 51도네요. 여기 들어오는 거는 30도, 29도. 괜찮은데? 지금 액체관도 지금 잘 돌아가고 있고, 원유만 좀 어떻게 해보면 좋겠다. 원유를 어디다 퍼가지고 딱 이렇게 하면 딱인데. 이게 두 개까지 다 돌릴 수가 없구나, 이게 양이. 잠깐만요. 얘가 배관이 하나가, 액체 펌프 하나가 들고 오는 게 배관이 얼마입니까? 배관이 양이 10kg 10kg인데 정제해서 오일 리파이너리 하나 쓰는 게 10kg. 그러면은 이거는 배관을 아무리 가봤자 쓸모가 없구나. 배관을 하나당 하나씩 넣어야 되는구나. 그럼 얘는 꺼줄게요. 비활성화 해줍시다. 근데 이게 밤낮이 있어가지고 그렇긴 한데, 그럼 배관을 어디다 놔서 배관 하나 갈까? 아니야, 일단은 이렇게 갑시다. 자, 하나만 넣어도 계속 돌리는 거지. 물펌프가 두 개 있으면은 모르겠는데 하나만 넣어도 되는 거지. 봐봐, 이렇게 계속 돌리잖아. 그쵸? 얘는 두 개 갈 필요가 없다는 소리네. 두 개를 갈 거면은 펌프를 아예 두 개 짓든지 해야 된다는 소리죠. 전기도 좀 만만치 않아서.
일단 원유 온도는 좀 맞아졌고요. 오염된 물도 절대 줄어들 것 같지 않네요. 이 온도가 괜찮네. 자, 물 좀 먹을게요. 물이 계속 떨어지고 온도가 계속 식고 여기서 또 이제 온도가 계속 떨어지고 자, 지금 녹조는 몇 개죠? 석탄은 8.5톤. 녹조가 이제 많이 없네요. 녹조가 점점 없어지는구만. 점점 물분의 중요성이 늘어날 것 같은데 얘도 얘도 돌고 있지 이제. CO2 제거기 3개나 돌리는데도 이제 CO2가 이게 감당이 안 되네. CO2를 어떻게 감당을 해야 될까? 여기를 여기서 쌓아버리고 액체만 통과하기 못하잖아. 기체 같이 통과하게 하고 액체를 그러면 메시 타일로 하면은 액체를 이렇게 떨궈서 여기서 2개를 넣고 CO2 정화기를 그러면 CO2가 정화가 되지 않을까? 아, 모르겠네. 얘 CO2 정화기를 한번 놔볼까 생각 중인데 될까? 여기다가 물을 떨궈요. 이렇게 떨궈서 CO2 정화기를 뭐 한 여기 이런 식으로 해서 2층으로 해서 놓는 거지. 그래서 물 이렇게 떨어지게 해서 CO2가 이렇게 빠지게 만드는 것도 괜찮을 것 같은데, 이렇게 미로 형식으로 빠지는 것도 괜찮을 것 같고요. 자, 일단 온도가 여기는 13도, 여기는 몇 도입니까? 여기는 78도. 여기 많이 올랐네요, 물온도. 얘 물온도는 지금 온도 한번 볼까요? 다른데 많이 올라갔나? 근데 많이 올라가진 않아서 다행히 물 쓰는 건 다 밑에 쪽으로 쓰기 때문에 괜찮네요. 전체적인 온도 괜찮고, 여기 온도가 조금 높긴 한데 여기는 또 마침 요 위에서 여기 얼음송이랑 만나서 낮춰지고 있으니까 온도 어느 정도 맞춰지고 있네요. 지금은 괜찮아요. 전체적으로 이것만 녹조만 이제 녹조 탈상기를 다 요 전해조로 대체하면은 딱 좋을 것 같아. 얘를 이제 비활성하고 얘도 비활성하고 얘도 비활성화 해볼게요. 그래서 녹조 사용량을 좀 줄여봅시다. 얘도 꺼졌고 얘도 꺼졌고 얘네는 이제 켜져 있죠? 켜져 있죠. 전력 비활성화? 전력 없다고? 아, 여기 전기가 없구나 이제. 아, 여기 전기를 어떻게 할까? 진짜 문제네 이게. 근데 얘는 수소 뺄 때만 쓰기 때문에 얘는 나중에 수소 꽉 차거든 돌려주죠. 아, 근데 얘도 돌려야 이거 2개가 돌아가는데 수소 발전기를 딴 데 놓을 수도 없고. 아, 요것도 이따 바꿔줘야겠다 나중에. 수소가 얼마나 있냐. 요 위쪽으로 수소는 아직 멀었고, 그러면은 요걸 뚫어버립시다 이제. 얘도 뚫어버리자. 여기도 뚫어가지고. 자, 여기 지금 균은 있나요? 균 조금 있네. 이거를 먼저 뚫죠. 여기를 뚫어버리자. 여기를. 자, D 마이너스 이제 1이야? 그러네. 364일이네요. 자, 일단 먼저 여기를 뚫어버릴게요. 여기 좀 뚫어서 수소를 다 빼버립시다. 저쪽으로. 그리고 이제 전해조를 좀 가는 거지. 전해조를 얘 키고 얘 켜줘요. 자, 그리고 지금 우리 한쪽에 너무 물이 많이 쓰이니까 얘도 물 쓰고 쟤도 물 쓰고 쟤도 물 쓰니까 물을 요 밑에만 물을 쓰게 하고 위에 물도 얘가 가게 하자. 웬만하면. 자, 취소해봐. 얘를 취소해요. 액체관을 취소하고. 자, 액체관 좀 다시 갈게요. 배관에서 액체관. 자, 구순위로 해서 이거 없애봐.
얘를 일로, 얘를 일로. 잠깐만. 얘를 일로. 이렇게. 자. 액체관은 나중에 한번 정리를 해줄게요. 꼭. 지금 되게 정신없긴 한데, 예물은 여기서 써주고, 째물은 요 밑에서 써주고. 요새 물을 쓰는 데가 많지가 않긴 한데, CO2 제거하는데 제법 물 많이 쓰니까. 자, 일단 CO2가 많이 줄어들었죠? CO2가 이제 슬슬 많이 없어졌어요. 좋아. 자, 이러면은 밸런스가 좀 맞아서 얘는 이제 온도가 또 높아지고 얘는 온도가 또 떨어지겠죠? 자, 어느 정도 맞을 겁니다, 아마. 여기 온도가 어차피 근데 여기 식어가지고 여기도 액체관이 떨어지면서 여기 6도, 56도, 58도까지 떨어져서 아마 괜찮을 거고, 얘도 이제 온도가 여기도 이제 점액폐균을 좀 죽이고 나서 여기를 켜줄게요. 자, 이게 얼음이 계속 생기네. 더 추워서 그렇구나. 이게 추워서 얼음으로 바뀌네, 물들이. 기다리고. 자, 이제 문제는 이 원유가 고갈 날 때야. 원유 작업을 해줘야 될 것 같아, 내 생각에. 내 생각에 여기를 미리 작업을 해주면은 참 좋을 것 같아. 여기를 심석으로 해서, 내 생각에 여기를 심석 단열 타일로 해서 이제 막아주는 거지. 여기를 뜨겁지 않게 지워주고, 이쪽에는 이제 제가 필요한 자원이 전혀 없거든요. 석탄 없으면 끝이잖아, 여기는. 그치? 석탄 없고 철광석밖에 없어요. 사실상 이 밑으로는 내려와봤자 내가 할 일이 없는 거지. 이 마그마 이거 잘못 캐면 어떻게 됩니까? 난리 나죠. 네, 자. 1주년입니까? 365일이네요. 야, 1년을 생존했습니다, 여러분들. 예, 염소공법. 염소공법은 지금 염소는 이미 많이 쓰고 있어서 괜찮아. 자, 이제 여기 미관 좀 닫아줍시다. 이 미관 닫아주고. 1주년 축하. 진짜 게임으로 1주년이 축하받을 일이라니. 근데 이게 그만큼 1년 해먹고 살만한 콘텐츠가 있는 게임은 아니었지, 옛날에는. 자, 감사합니다. 별거 아닌데 축하받는 느낌이네요. 자, 여기를 일단 여기를 심석으로요, 여기를 이렇게 좀 가줄게요. 이렇게 해서 여기도 심석으로 해서 이렇게 가는 거지. 한 요정도로 해서 여기를 여기까지 가주면은, 좀 더 내려야 되려나? 좀 더 내려봐. 좀 더 내려서 제 생각에 한 이 정도? 이 정도로 하면 되지 않을까? 이 정도로. 자, 이제 장기 프로젝트입니다, 이거는. 생각보다 오래 걸릴 것 같아요. 자, 이렇게 해서 심석으로 여기 다 막아버릴게요. 막아서 그렇게 가자. 근데 이게 심석이 이만큼이 나올까? 심석이 이 정도가 없을 텐데, 내가 아마 심석을 일단 9순위로 해서 심석 좀 옮겨봐, 얘들아. 심석이 몇 개 있죠? 심석이 빵키로인데? 왜 빵키로야? 여기 있는데? 심석이 없다고 나오지? 여기도 심석 드럽게 많은데? 여기 위쪽에도. 이거 다 캐면 다 심석인데? 심석 꽤 많은데? 왜 없다고 나오지? 자, 일단 9. 얘는 아직 균 죽고 있고. 기다려봐. 이거 굳이 심석 단열 타일로 안 가도 되는데, 근데 일단 심석이 1중으로만 해도 되니까 심석으로 가고요. 여기까지는 심석으로 가고, 여기부터는 화성암 2겹으로 가자. 화성암 2겹. 심석 오래 걸리니까. 자, 이거 뭐로 만든 거야, 근데? 심석 맞지? 심석으로 일단 여기까지 가봐. 나 먼저 심석으로 여기까지. 자, 여기 이제 온도가 높으니까요, 여기. 그 다음에 그냥 화강암이나 이런 걸로 한번 해서 해볼게요. 화강암, 화성암밖에 없지, 여기는 전부 다.
화성암으로 해서 가야겠네. 화성암으로 이중으로 지읍시다. 화성암이나 화강암 이중. 이중으로만 해도 이거 거의 안 뚫리거든? 단열 타일 이중이면. 자, 그렇게 해서 요 밑을 다 뚫어버립시다. 그래서 온도를 좀 유지를 해보고. 자, 여기도 지금 괜찮고, 지금 녹조가 몇이죠? 319. 녹조가 이제 많이 없어요. 이제는 녹조는 없고, 문제 이 산소 양은 굉장히 많아요. 지금 보면은 산소 양이 많아서 이산화탄소만 어떻게든 없애주면 되는데, 이산화탄소가 잘 안 깔아앉는 것 같아, 내 생각에. 그쵸? 여기 이산화탄소 제거를 가자. 여기를 가야 될 것 같아, 내 생각에. 그럼 여기 리파이너리도 좀 옮겨주고. 리파이너리 옮길 자리가 없는데 지금은. 일단 이산화탄소 제거 장치 한번 가보자. 여기로 어떻게 가야 되지 근데? 여기도 액체관이 너무 꼬여 있어가지고 고민이네요. 여기를 일단 지워봐. 지우고 생각해보자. 지워봐. 얘도 지워. 그 다음에 여기도 좀 지워. 여기도 지워. 자, 그 다음에 잠깐만요. 여기를 어떻게 할 거냐면은 에어락을 2개를 가요. 그 다음에 다 이렇게 갑니다. 자, 그럼 일로 이렇게 이산화탄소 떨어지겠죠. 여기서 한 번 더 걸러서 여기로 물은 빠지게 만들고 이렇게 가면은 근데 이게 지금 공기가 모자란데? 잠깐만. 액체관 위치를 지워봐. 지우고 한 칸 더 가. 여기다 놓고요. 얘도 이렇게. 자, 놓고 사다리 올리고 지우고, 그 다음에 여기다가 CO2 제거기를, 자, 산소 CO2 제거기 2개를 갑니다. 여기 하나, 여기 하나 가요. 자, 그 다음에 물을 여기서 퍼오는 거지. 여기서 퍼와서, 자, 퍼와가지고 여기 하나, 여기 하나. 브릿지를 여기 하나, 아니야, 여기 하나, 여기 하나 치우고, 자, 액체관을 이렇게 넣고 빠지고, 넣고 여기 넣고 빠지고, 배수구 가고, 배수구 가고, 타일 이렇게 가주는 거죠. 이렇게 해주면 될 것 같아. 우선순위를 8로 해주고, 그리고 전기 이제 잘 봐야 돼. 전기를 얘 하나 안 쓰니까 이제 여기다 그냥 바로 전기 가도 되겠다. 요렇게. 자, 됐어. 이러면은 지금 원유 개수랑 해서 맞을 것 같아요. 자, 이렇게 합시다. 좋아. 이거 좀 떨어지네요. 2500으로 하니까. 자, 2800 해볼게요. 자, 이제 슬슬 요 배터리 용량 떨어지죠. 자, 이거 2800으로 해서 조금 더 돌려보자. 자, 이렇게 해서 이산화탄소가 이쪽으로 해서 이제 이렇게 떨어지게 해버리는 거죠. 여기 지나갔다가 여기 지나가면은 이산화탄소 남아있을 리가 없으니까. 그래도 이산화탄소 제거기도 되고 어느정도 작업이 이제 좀 많이 끝나가죠 이제. 그리고 여기도 타일을 가요. 이렇게 됐어. 여기는 못 가더라도 여기까지라도 해서 일단 가봐. 여기까지 가봐. 자, 먼저 가고 우선순위를 9로 합니다. 다
다 구로 해봐. 자, 물이야 뭐 일로 다 떨어진다 쳐도 됐어. 그치, 이러면 물은 다 이쪽으로 떨어지고, 여기는 다 식죠? 지금 원유가. 여기 원유도 이거 좀 준비해야 되는데, 여기 애들 없나? 애들 아직 안 왔구나. 여기도 이제 슬슬 파가지고 이쪽도 준비해 주겠습니다. 여기 있는 온도도 다 낮춰주자고. 나중에 까가지고. 지금은 좀 높지만 다 떨어질 거예요. 여기도 지금 온도가 다 차가워졌죠? 여기가 이제 문제네. 됐어. 이러면 이산화탄소가 여기로 이렇게 해서 나갈 거 아니에요. 그러면 이제 되겠죠? 아마 처리가 되겠죠? 이산화탄소가? 이렇게 해서 여기 밖으로 가니까. 그리고 버섯 재배하는 데는 지금 제대로 됐니? 여긴 제대로 이게 차네. 자, 여기 청소 한번 하고. 자, 질척한 발은 지금 괜찮은 것 같고, 여기도 청소 한번 하고, 여기도 청소 한번 해. 자, 이제 뭐 물 떨어질 자리는 별로 없습니다. 이제는 여기도 요런 데도 청소 한번 하고, 요 밑은 괜찮고. 애트모슈트 왜 여기 와 있어? 야, 뭐야, 왜 여기 가 있어? 왜 여기 있어 이거? 누가 여기다 놨어? 얘들아, 누가 여기다 놔뒀어? 니네들, 어? 자, 왜 일하기 싫다고 여기다가 이 방에다 내팽개치고 간 거 같은데? 애트모슈트 하나 없네요. 애트모슈트 하나만 만들게요. 요거 이게 3개밖에 없었구나. 일을 어쩐지 좀 덜 한다 했어. 요거 켜주고 하나만 만듭시다. 자, 애트모슈트 하나만 만들어. 하나가 없어서 셋이서만 일하는 것 같구나. 자, 여기는 한 번 들어가면 계속 일하게 하고요. 그리고 28% 지금 스트레스 관리도 되고 있습니다. 자, 봐봐. 이러니까 이제 이산화탄소 다 빠지죠. 이제 안 나오죠. 여기서도 이산화탄소가 나오나? 오일 리파이너리에서도 정제 오일 리파이너리, 여기서도 이산화탄소가 나오나? 천연가스만 나오네. 요거 이산화탄소 안 나오죠. 예, 포동님 어서오세요. 여기 됐고, 여기 지금 산소 농도 유지되고 있고요. 좋아, 훌륭해. 산소 되고, 여기에 산소는 조금 문제긴 한데 이거야 뭐 떨어질 거고요. 여기를 일단 망사 타일로, 끝을 망사 타일로 좀 갑시다. 그래가지고 여기 좀 떨궈주고, 자, 여기 있는 산소 떨궈주고, 여기로 이렇게 해서 여기로 산소가 내려올 수 있게 만들어 줍시다. 그럼 산소도 해결이 될 거고, 여기 있는 산소도 이제 없어질 거예요. 좋아. 그 이제 문제는 이쪽의 산소인데, 이쪽 산소는 지금 여기도 이제 슬슬 깝시다. 여기도 옆으로 깔게요. 이제는 여기를 여태까지 위로만 깠잖아요. 옆으로 까겠습니다. 위에서부터 슬라이드 쳤잖아. 이제 옆으로. 자, 이렇게 면역체계 떨어지면 이거 또 중단해야 돼요. 혹시라도. 옆에 쪽 다 쳐주고. 자, 그리고 여기도 전기작업 마무리해주고요. 내 생각에 이렇게 가주면 될 것 같아. 이렇게 해서 수동에어라. 그리고 여기에 망사 타일 됐어. 이렇게. 그리고 여기 사다리 됐지. 이러면은 여기도 끝난 거야. 여기도 한 8순위로 해서 여기 마무리합시다. 자, 이거 2800 할까 꽉 차거든요. 2700으로 해볼게요. 자, 줄여보자. 원유 소모량을 좀 줄여보고. 지금 원유 잘 나오고 있죠. 원유가 얼마나 있냐. 원유가 이제 여기까지. 슬슬 원유 아까 많던 거 지금 많이 썼습니다. 여기 있던 원유들은 많이 썼기 때문에 슬슬 이제 여기를 준비를 해줘야 돼요. 어쩔 수 없이 여기를. 자, 이제 여기를 막아주고, 자, 여기를 준비를 합시다. 여기 단열 타일을 이렇게. 자, 이거 화성암으로 가죠. 이제 화성암으로. 여기는 심석,
여기는 심석. 자. 근데 이거 한 일중으로 해도 솔직히 이렇게 열이 많이 나오지 않기 때문에 그냥 일중으로 합시다. 화성암으로 해서 화성암 여기로 이렇게 가지고 여기도 이렇게 파고 여기 내려와서 한 요정도쯤? 좀 더 내려와서 여기다가 단열 타일을 이렇게 가는 거죠. 자, 이렇게 여기까지 얘들아, 여기까지. 일단 야야야야, 너 갇혔다. 갇혔죠, 얘. 얘네도 갇혔죠? 여기도 사다리. 여기도 사다리 올려. 여길 좀 파자. 요 위로 좀 파봐. 위로도 좀 파서 여기까지. 자, 이렇게 해서 여기 위로 가. 단열 타일을 이렇게. 자, 여기를 이제 계속 팝니다. 이렇게 쭉 파줘. 자, 이러면 계속 물이 일로 들어가서 석유가 나올 겁니다. 얘도 좀 잘라줘. 자, 그리고 요거 잘라줘요. 자, 이거 시설물 모두 없애줍시다. 요거 다. 그 석유를 여기서 파오는 거지, 가능하면. 됐어. 자, 그리고 저녁 되면 올라올 수 있게 하고, 스트레스가 좀 많이 높으니까, 자, 우선순위를 높여져 있으니까 얘도 활성화해주고. 좋아요. 얘는 안 내려오니? 너도 내려와봐. 왜? 화상? 아, 얘도 오래 있으면 화상 입는구나. 자, 풀어줄게요. 애트모 슈트 입어도 화상이 걸리네? 야, 이걸 벗으면 안 되지. 야, 여기다 슈트를 갑자기 왜 벗어, 니네? 아, 왜 다 벗어? 갑자기? 여기 벗어놨네? 여기 공기가 없었나? 자, 리퀘스트 슈트. 여기가 어디가 석유발 간헐천이에요? 요겁니다, 요거. 요게 석유 간헐천이에요. 자, 그래서 석유가 여기까지 갈 수 있도록 만들어 봅시다. 왜 슈트를 다 벗지? 갖다 놔봐. 들고 와. 그치? 갖다 놔. 이게 없었나 보구나. 산소가 없어가지고 벗었나 보구나. 산소 없으면 벗나봐. 슈트를. 그렇다고 벗냐? 됐어. 여기도 가지고 이쪽 정리 다 했죠 이제. 미관 정리도 다 됐고, 이제 이산화탄소가 여기 이제 안 빠져나오는 거지. 이렇게 보면은, 그쵸? 여기서 1차 정화 2차 정화하면은 깨끗한 공기만 빠져나오는 겁니다. 여기도 이제 슬슬 깨끗해지겠죠? 이제 문제는 쌓이는 수소들인데, 수소는 딴 데서 빼주고요. 수소는 아직 쌓이려면 멀었죠? 예. 노출증이라고? 아니에요. 자, 이제 내려가서 일해, 친구들아. 산소 없어가지고 벗은 것 같아. 쟤네 3명만 딱 일하면 되거든요? 4명도 필요 없고. 자, 이것도 화성암으로 여기. 뭐 화성암으로만 이렇게 캐주면은 되는 것 같아. 그쵸? 원유도 가지고.
온도만 잘 단열을 해주면은 괜찮을 겁니다. 너 왜 대기하고 있어? 여기도 있는데 2명만 일하는구나. 일로 와봐. 됐어. 2명만 일합시다. 됐어. 2명씩 계속 일 시키고 나머지는 요 위쪽 파고. 위쪽 여기 많이 팠네요. 여기도 산소 내려오고 있고요. 여기를 지금 팔려면 좀 힘들죠. 여기를 사다리를 이렇게 가지고 우선순위 높여주고. 자, 지금 원유 얼마나 캤습니까? 원유 지금 74도 괜찮네요. 질식 중? 어딘데? 올라와. 자, 올라와. 너 뭐해? 너 왜 그래? 너 왜 그래? 야, 너 죽어! 뭐해 여기서? 됐다. 어이, 죽을 뻔. 뭐 하는 거냐? 저기 갑자기 뭐 하는 거지? 자, 자, 맞다. 이거 꺼줘야 된다. 이거 전기. 이거 꺼줘야 돼요. 요 뭡니까 요거 엑소슈트 포지 꺼줘야 돼요. 이것도 전기 많이 먹어요. 자, 일단 식량 생산량 매우 잘 되고 있고 염소도 잘 풀리고 있고 훌륭합니다. 너무 행복해를 하네요. 그러니까 숨도 못 쉬면서 뭐가 행복해. 지금 행복회로 풀가동이야 저거. 여기 열은 지금 괜찮거든요. 비교적 잘 되고 있고, 얘도 이제 요거 액체도 계속 나오고 있고, 이제 원유는 거의 무한으로 쓸 수 있는 것 같아. 문제 여기만 좀 제때 파가지고 여기 이제 애들이 내려올 수 있게 만들어야 될 것 같아요. 과열 피해가 생기는구나 여기에. 자, 이거는 비활성화 해주자. 요거를, 아니 이거 시설물을 없애서 이거 금화말감으로 가자. 자, 여기도 지금 이 똥물 잔뜩 있는데 이것도 다 떨궈줘야 되는데. 여기 이제 산소 여기까지 내려왔죠? 여러분들 보시면은 산소 빠졌고 이제 얘네 천연가스만 나와요. 그쵸? 자, 그 이제 여기 팝시다. 자, 여기도 쭉 파주고. 좋아. 이제 천연가스만 남았어. 오, 좋아. 천연가스는 나중에 발전할 때 쓰면 되고요. 이산화탄소 싹 다 가라앉았고, 여기 있는 이산화탄소야 뭐 시간 지나면 없어지는 거고요. 요거야 뭐 얘가 안 떨어져서 그런 건데, 여기를 통기를 좀 많이 가져. 여기를 기체 통과 타일을 여기도 하나씩 가볼게요. 기체가 잘 안 통하나 그렇게.